హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మేము 4 డేస్ కేరళ ట్రిప్ వెళ్ళాం. దాని గురించి మీతో షేర్ చేసుకుంటాను. చెన్నై నుంచి ఎర్నాకుళం జంక్షన్ వరకు ట్రైన్ ఉంది. నైట్ మేము అందులో స్టార్ట్ అయ్యాం. మార్నింగ్ ఎర్నాకుళం జంక్షన్లో దిగి కార్లో స్టార్ట్ అయిపోయాం. మున్నార్కి వెళ్ళే మధ్యలో ఈ చెయ్యప్పార వాటర్ ఫాల్స్ ఉంటుంది. ఇది ఎర్నాకుళం జంక్షన్ నుంచి 82 కిలోమీటర్స్ ఉంటుంది. ఒకవేళ బై ఎయిర్ రావాలి అంటే కొచ్చిన్ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ నుంచి 64 కిలోమీటర్స్ ఉంటుంది. ఇది చాలా చాలా మంచి వాటర్ ఫాల్స్, చాలా బాగుంది. ఒకవేళ మీరు మున్నార్ వెళ్ళినట్లయితే ఈ వాటర్ ఫాల్స్ని తప్పకుండా విజిట్ చేయండి. ఒకవేళ మీరు బై రోడ్ వెళ్ళాలి అంటే చాలా బస్సెస్ అవైలబుల్ ఉన్నాయి, తప్పకుండా ట్రై చేయండి. ఈ వాటర్ ఫాల్స్ అనేది చాలా చాలా బ్యూటిఫుల్గా ఉంది. ఇది 7 స్టెప్స్గా ఉంటుంది. అందుకే వాటర్ ఫ్లో అయ్యేటప్పుడు చాలా అందంగా కనిపిస్తూ ఉంటుంది. ఈ ఏరియా పక్కనే ఒక ట్రెక్కింగ్ ప్లేస్ ఉంటుంది. చాలా చాలా బాగుంటుంది. ట్రెక్కింగ్ చేసే వాళ్ళకి బాగా ఎంజాయ్ చేయొచ్చు. మున్నార్కి వెళ్ళే మధ్యలో మనకి చాలా వాటర్ ఫాల్స్ కనిపిస్తాయి. కానీ బ్యూటిఫుల్ వాటర్ ఫాల్స్ అంటే మాత్రం చెయ్యప్పార వాటర్ ఫాల్స్. చాలా చాలా బాగుంటుంది. మీరు తప్పకుండా దీన్ని విజిట్ చేయండి, బాగా ఎంజాయ్ చేస్తారు. వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.